남편 코골이 때문에 새벽에 깨거든요. 결혼하고 5년째인데 처음엔 그냥 참았어요. 근데 이게 계속되니까 진짜 삶의 질이 확 떨어지더라고요. 낮에 멍하고 집중도 안 되고 아침에 일어나도 피곤한 느낌 알잖아요. 그게 매일 반복되니까 진짜 지쳐서 뭔가를 찾기 시작했어요. 그래서 귀마개를 찾기 시작했어요. 처음엔 다이소폼 귀마개부터 시작했거든요. 근데 이게 매번 손으로 동그랗게 말아서 넣어야 하고 귀 안에서 부풀면 뻐근하고 아침에 귀가 아파요. 일회용이라 매일 버려야 하는 것도 불편했고요. 한 달 쓰면 귀마개만 30개 버리는 거잖아요. 그것도 좀 찜찜하더라고요. 그 다음에 3M도 써봤어요. 채움은 좀 되는데 역시 폼이라 같은 문제예요. 오래 끼면 귀가 뻐근하고 아침에 빠져 있을 때도 많았거든요. 이어폰도 써봤어요. 내 귀에 딱 안 맞으면 의미가 없더라고요. 그리고 저는 귀가 좀 작은 편이거든요. 이어플러그든 이어폰이든 뭘 끼면 귀가 아파서 잘 안 끼고 다녔어요. 근데 그러다 보니 소음은 계속 참아야 했고요. 근데 마이디라는 걸 알게 됐거든요. 이게 뭐가 다르냐면 실리콘인데 지점토처럼 말랑말랑해요. 이렇게 조물조물. 주무르면 내 귀 모양 그대로 잡히는 거예요. 사이즈 고를 필요가 없어요. 내 귀가 곧 사이즈인 거죠. 처음엔 반신반의했어요. 이게 진짜 될까 싶었거든요. 근데 한번 써보고 나서 아, 이거다 싶었어요. 처음에 넣었을 때 진짜 놀랐어요. 귀 속에 딱 밀착되는데 답답하지가 않거든요. 폼처럼 꽉 막는 느낌이 아니라 자연스럽게 씌워지는 느낌이에요. 귀가 작아서 뭘 끼든 아팠는데 이건 내 귀에 맞춰지니까 진짜 편하더라고요. 마이디가 내 귀에 맞춰지니까 틈이 없어요. 3M은 모양이 정해져 있어서 귀, 모양에 따라 빈틈이 생기거든요. 그 차이가 수면 중에 확 체감돼요. 그리고 제일 좋은 건 빠짐이에요. 마이디는 내 귀 모양이라 옆으로 누워도 안 빠지더라고요. 폼 귀마개는 베개에 눌리면 빠지는 게 거의 국룰이잖아요. 근데 이건 진짜 아침까지 그대로 있어요. 일주일 써보니까 확실히 달라요. 새벽에 안 깨요, 남편. 코골이가 없어진 건 아닌데 안 들려요. 아침에 개운하게 일어나는 게 얼마만인지 모르겠어요. 출근해서도 오전부터 머리가 맑은 느낌 진짜 오랜만이에요. 남편한테도 말했어요. 당신 코골이가 문제가 아니라 내 귀마개가 문제였던 거라고 그냥 웃었는데 진짜로 이거 하나로 수면이 달라졌어요. 5년 동안 그냥 참았던 게 좀 억울하긴 했지만요. 6개라 여분도 있고 실리콘이라 물로 씻어서 계속 쓸 수 있어요. 기본 맞춤형은 병원 가서 10만 원 넘게 드는데 마이디는 집에서 조물조물하면 바로 맞춤형이에요. 가격도 훨씬 저렴하거든요. 저처럼 귀가 작아서 뭘 써도 안 맞았던 분들한테 특히 추천해요. 한 번만 써보면 진짜 이전으로 못 돌아가요. 코골이나 층간소음 때문에 잠 못 자는 분들 나중에 딱 필요할 때 있거든요. 저장해 두세요.